자, 우리 시청자님들 설 뒤끝에 적응을 잘 하고 계신지 모르겠습니다. 저는 태백에서 이렇게 택시 운전을 하고 있는 입장인데, 이 설 뒤끝이라 그런가 사실 요즘 경기가 그렇게 썩 좋은 편이 아니에요. 이제 농 구경하러 오시는 분들도 아무래도 그전 같지는 않고, 또 눈이 온다 하더라도 이제는 맥이 없어서 또 금방 녹아버리는 그런 실정이거든요. 그래서 아까 몇 시에 나왔나, 한 11시쯤에 출근을 해가지고 열심히 나름대로 이렇게 이제 돈을 벌고 있다가, 난닝구 형님 여러분 잘 아시죠? 난닝구 형님한테 제가 늘 이렇게 좀 신세를 지고 얻어먹고 하던 그런 입장이다 보니까, 좀 제가 가끔은 이렇게 좀 또 한 그릇 또 이렇게 접대도 하고 이래야 되지 않겠나 싶어서, 태백의 유명한 태백 원조 닭갈비 요거를 좀 형님하고 저녁에 이렇게 해 먹으려고 조금 25,000원치인가 구입을 해서 지금 산골집으로 가고 있습니다, 여러분. 잠시 후 과속 및 신호 단속에 주의하십시오. 오늘도 하루 해가 꼴딱꼴딱 넘어갑니다. 저 카메라가 왜 저쪽으로 빅 돌아가 있지, 저거? 누가 잘못 돌렸나? 야, 눈이요 다 녹았네. 다 녹았어. 스른 사진. 허허, 역시 봄날은 오네. 그렇게 많던 눈이 다 녹아버렸으니 참. 연분 치마가 봄바람에 휘날리더라. 저 양반은 왜 저렇게 뛰댕겨요? 오늘도 약 500m, 전방에 60km, 과속 및 신호 단속에 주의하십시오. 잠시 후 과속 및 신호 단속에 주의하십시오.
눈이 어쨌거나 우리 동네는 와야 이렇게 눈을 볼 수가 있네. 아이고 뭐이가 이렇게 많나 이것도. 예발 리아까라도 좀 가지고 와야 될 것 같은데. 예발 리아까. 아, 청송 사과즙이 택배 주문한 게 와 있네. 무방부제 무색소 무설탕. 물이 많이 녹았네. 많이 녹았어. 자, 여러분, 요거는 그 고물상에서 5,000원 주고 사온 건데, 이게 좀 그 양은 얇은 거거든요, 이게. 그래서 이렇게 하려고.
자, 시청자님들, 일하다가 잠시 집에 올 일이 있었는데, 그 소뚜껑을 이게 원래는 이게 없는데, 여름에 고기 구워 먹거나 뭐 할 때는 요게 또 있어야 돼요. 이렇게 손잡이를 좀 이렇게 만들어야 어디다 걸어 놓기도 좋고, 그래서 뭐 집에 굴러다니는 쇠로다가 이렇게 만들고, 그 다음에 여기는 그 고물상에서 이 자연수 받는 이 통인데, 이 서된으로 된 걸 요걸 3,000원에 사와가지고 이렇게 좀 큰 걸로 이렇게 했는데, 원래는 이걸로 이렇게 사용을 했는데, 이게 뭐 양은이라서 메가리도 없고, 이게 좀 바람에 날아가기도 하고, 그래서 고물상에 가서 저렴하게 3,000원 주고 사왔는데, 역시 서대는 튼튼하고 여러분 오래 갑니다. 그 다음에 저쪽엔 소뚜껑을 좀 용접을 해가지고 필요한데 좀 활용을 하려고 만들었고, 자, 산골에 사는 행복 중에 또 이 물소리 듣는 것도 좋은 소리입니다, 여러분.